Hi beauties, welcome back to my channel. I am Gayathri, my beautician and aromatherapist. This video lo main ga chaala mandi white hair undi, ipude start avutundi. 2 to 3 hairs, 10 hairs, 15 hairs ila twaraga vachestunnayi. Alanti vaallu mem em cheyali? Gantalu gantalu mem hair packs pettukolemu, hannalu, inka indigoli venni pettukolemu. Em cheyali? Ante only 30 minutes lo super ga color mi hair ki raavalante elanti chinna simple tip follow avali. Ee video lo meeto share cheyabothanu. So without further delay, let's start the video. सो फ्रेंड्स चूसर कदा टिप नचिंदन नचते तक लाइक शेयर कमेंट फ्रेंड्स फैमिली तो शेयर अलगे ना चैनल सब्सक्राइब पकड़ने बेल अकाउंट इलांट वीडियो न्यू इन्वेंशन दाका सो विदाउट फर्दर डिले स्टार्ट द वीडियो स्किन केयर हेयर केयर हेल्थ केयर प्रॉब्लम्स तक व्हाट्सएप नंबर द्वारा ऑनलाइन कंसल्टेशन फ्रेंड्स ऑलरेडी मनम तेल जुट्टु वस्ते चिन्न पिल्लल दग्गर नुंचि कूडा रोजुल्लो वस्तुंदी अदि कामन प्रॉब्लम अयिपोयिंदी आ तेल जुट्टु मनम ए विधंगा नेचुरल गा 3 टू 6 मंथ्स लोपल तग्गिंचुकोवच्चु ऑलरेडी पौडर अंड रीजन्स कूडा चेप्पानु लास्ट वीडियो बट लिंक्स डिस्क्रिप्शन एंड स्क्रीन लो उंटुंदी तप्पकुंडा चेक चेयंडी अदि फॉलो अवुतू इंस्टेंट गा मीरी हेयर कलर वेसुकुन्नट्लयिते मी पिल्ललकि 5 సంవత్సరాల పిల్లల నుంచి కూడా వచ్చే వైట్ హెయిర్ ని మనం శాస్త్రీయంగా నిర్మూలించగలుగుతాం ఈ వీడియోలో మనం కెమికల్ హెయిర్ డైస్ కాకుండా నేచురల్ హెయిర్ డై 15 టు 20 నిమిషాలు ఏ విధంగా కలర్ చేసుకుందామో చూద్దాం దీనికి మెయిన్ గా కావాల్సిన ఇండిగో పౌడర్ మనకి ఇండిగో మామూలుగా అయితే ఇంతకు ముందు నేను చెప్పిన వీడియోస్ లో కూడా చెప్పాను నేచురల్ ప్రాసెస్ ఏంటంటే హెన్నా పెట్టుకొని ఓవర్ నైట్ నానబెట్టిన హెన్నా ఒక రోజు పెట్టుకొని నార్మల్ వాటర్ తో వాష్ చేసుకొని నెక్స్ట్ డే इंस्टेंट हेन्ना कल इंडिगो पौडर कल्कने दाने मल्ल हेयर को अल्लाई वन अवर् तरह नार्मल वाटर तो वाश्वाली नैक्स्ट डे मनम आईलिंग अनेक नैक्स्ट डे मनम शांपू चेयाली इधी प्रोसेस इधी रेग्युर् प्रासेस चूड़ू बटे दीन कंटे इंका बेटर रिजल्ट वे 15 to 20 मिनट्स कलर मे तो शेर चयब दीन कोसम मेन मन का 1 टेबल स्पून इंडिगो पौडर इंडिगो पौडर नेचुरल हेयर डे अंतर इप्ड मनम यूज केमिकल हेयर डेस इतनी दिन प्रोसेस वेर इंका दाँटो चाल रकर केमिकल्स मिक्स इदे डायरेक्ट मन की लीफ नीचे वच्चिना पौडर दी मनमेम चेयरेंटे और जेल फॉर्म लो मनम कल्पी नेन ऑलिव ऑयल यूज चाल तक जिड अने सो इदे मनम जोजोबा ऑयल इलांट रकरकाल लाइट वेट ऑयल्स मिक्स कोकोनट ऑयल यूज एदैना कोल्ड प्रेस्ड ऑयल यूज चाला बेस्ट दीन चेयरेंटे 1:1 रेशियो पौडर इंतो आई वेसको चक्कर दी मन मिक्स मन मिक्स आटोमेटिक नेचुरल ब्लैक कलर का मारपोतू उ हेयर डाइस यूज दीन को प्रॉपर्टीज़ वाल अलग सो ई पौडर मेरे नीट आई मिक्स कल्पाली ओनली 1:1 रेशियो मरी लूज उ मरी गट्टिगा उंडकूडदु इदोक जेल फॉर्म लो नेनु चूपिस्तानु मीकु इट्ला जस्ट लाइक ऑयल लागने मनम केमिकल हेयर डेस लो जेल्स यूज चेस्तां कदा अलागे उंटुंदन्नमाट इदी कंसिस्टेंसी आ विधंगा उंडेटट्टु चेसुकोवाली इप्पुडु दीन्नी अप्लाई चेसुकोवडानिकि मुंदु मनम चेयाल्सिन प्रासेस एंटो तेलुसुकुंदाम नंबर 1 मुंदु शांपू चेसि क्लीन हेयर अय्यि उंडाली दानि तर्वात दानि चक्कगा आरनिच्चि ई मनम हेयर डै अनेदि वेसुकोवाली ई हेयर डै अनेदि मनम एंत सेपु उंचुकोवाली अंटे 15 टू 20 मिनट्स मैक्सिमम उंचुकोवच्चु తర్వాత దీని రిజల్ట్స్ ఎలా ఉంటాయి ఇప్పుడే వైట్ హెయిర్ వస్తుంది 20 30 వైట్ హెయిర్స్ ఏ ఉన్నాయి చాలా తక్కువ లెంగ్త్ ఉంది అనుకునే వాళ్ళకి చాలా సూపర్బ్ గా పని చేస్తుంది ఇది బర్గండీ కలర్ ఇస్తుందన్నమాట మనకి బట్ స్లో స్లోగా మనం దీన్ని రెగ్యులర్ గా అప్లై చేస్తూ అంటే ఫస్ట్ వీక్ లో మనం 2 టు 3 టైమ్స్ అప్లై చేసుకోవచ్చు తర్వాత నెక్స్ట్ వీక్ లో మనం ఏం చేయాలంటే वीक वन्स अप्लाई चेसुकोवच्चु अला रेग्युलर गा मनम मन हेयर की उन्न वैट हेयर नि बट्टी मनम दीन्नि यूज चेसुकोवाली वैट हेयर एक्कुवगा उंदी अंटे कोन्नि रोजुलु 2 to 3 वीक्स 1 month वरकु कूडा मीरु यूज चेसि चाला नेचुरल प्रासेस नीट गा मनम हेयर अंता फस्ट दूकोंडी लांग हेयर उन्न वाळ्ळकंटे इदि शार्ट हेयर उन्न वाळ्ळकि चाला बागुंटुंदी स्पेशल्ली जेंट्स वाळ्ळ बियर्ड अंटे गड्डानिकि कूडा दीन्नि अप्लाई चेसुकोवच्चु रेग्युलर गा यूज चेस्तुंटे नेचुरल काबट्टि మీకు స్లో స్లోగా బ్లాక్ కలర్ అనేది వస్తుంది చాలా మంది అడుగుతారు వేసుకోగానే బ్లాక్ వచ్చేస్తుంది అంటే ప్యూర్ వైట్ హెయిర్ ఉన్న వాళ్ళకి ఇది అప్లై చేసుకుంటే మనకి ఎట్లా అంటే ఫస్ట్ గ్రీన్ గా కనిపిస్తుంది ఎందుకంటే ఈ గ్రీన్ కలర్ నెక్స్ట్ డే ఆ నెక్స్ట్ డే కి మనకి స్లోగా బర్గండీ కలర్ తర్వాత నెక్స్ట్ నేచురల్ బ్లాక్ కి కన్వర్ట్ అవుతూ ఉంటుందన్నమాట ఇది ఒక కెమికల్ రియాక్షన్ లాగా మన స్కాల్ప్ మీద హెయిర్ మీద జరుగుతుంది సో సింపుల్ గా క్లీన్డ్ హెయిర్ మీద దీన్ని అప్లై చేసుకోవాలి అప్లై చేసుకునే ప్రాసెస్ కొంచెం వెరైటీగా ఉంటుంది నేను మీకు చూపిస్తాను పార్లర్స్ లో స్టైల్ లో మనం దువ్వెనకి ఈ విధంగా అప్లై చేసుకొని దాన్ని ఓన్లీ పై పైన జుట్టు మీద అప్లై చేసుకోవాలి సో ఈ విధంగా అప్లై చేయడం వల్ల మన స్కాల్ప్ కి ఏమీ కాదు బట్ హెయిర్ కి ఇది బాగా
కలరింగ్ అనేది చేస్తుంది. ఈ విధంగా రెగ్యులర్గా వీక్లీ 3 టైమ్స్ దీన్ని చేసుకోవచ్చు. బట్ ఇది అప్లై చేశాక వాష్ చేసుకునేటప్పుడు ఓన్లీ నార్మల్ వాటర్తో మాత్రమే వాష్ చేయాలి, షాంపూ వాష్ చేయకూడదు. మరి ఎలాగండి అంటే అందుకునే జిడ్డు తక్కువ ఉండే ఆయిల్స్, కోకోనట్ ఆయిల్ కూడా జిడ్డు తక్కువ ఉంటుంది మీకు, అది కానీ ఆలివ్ ఆయిల్ కానీ జోజోబా ఆయిల్ కానీతో అప్లై చేసుకుంటే మీకు చాలా మంచి రిజల్ట్స్ వస్తాయి. అవి కూడా నరిషింగ్ ఆయిల్స్ కాబట్టి మీకు మంచి రిజల్ట్స్ వస్తాయి. సో దీన్ని 20 మినిట్స్ తర్వాత నార్మల్ వాటర్తో వాష్ చేసేసుకుని డ్రై అవ్వనివ్వాలి. నైట్ మీరు మళ్ళీ ఆయిలింగ్ చేసుకోండి, నెక్స్ట్ డే షాంపూ వాష్ చేసుకోండి. ఈ విధంగా నెక్స్ట్ డే షాంపూ వాష్ చేసుకోండి, మళ్ళీ నెక్స్ట్ డే మార్నింగ్ మీరు మళ్ళీ దీన్ని సేమ్ ప్రాసెస్ రిపీట్ చేసుకోవచ్చు. ఇదేంటంటే మీకు డ్రై హెయిర్ని ఆయిల్ అప్లై చేయడం వల్ల మాయిశ్చరైజ్ చేస్తుంది, అట్ ద సేమ్ టైం ఇండిగో మీ హెయిర్ని కలర్ చేస్తుంది. ఫ్రంట్ చాలామందికి ఈ విధంగా వైట్ హెయిర్ వస్తూ ఉంటుంది ఇప్పుడిప్పుడే. ఈ విధంగా మనం బ్రష్తో అప్లై చేసుకుని దాన్ని మళ్ళీ కోమ్తో దూకుండుంటే అక్క వైట్ హెయిర్ కూడా స్లోగా బ్లాక్ అయిపోతూ ఉంటుందన్నమాట. సో ఇది ఇన్స్టెంట్ షాంపూ బేస్డ్ హెయిర్ డైస్ ఉంటాయి కదా, అవి కెమికల్స్ అన్నమాట. ఇది మనం ఇన్స్టెంట్ హెయిర్ డై. ఇది తప్పకుండా ట్రై చేసి మీకు రిజల్ట్స్ ఇలా వచ్చే కామెంట్ బాక్స్లో మెన్షన్ చేయండి, సో దట్ ఫర్దర్ చూసే వాళ్ళకి కూడా ఇది చాలా హెల్ప్ఫుల్ అవుతుంది. 5 ఇయర్స్ బ్యాక్ నాకు వైట్ హెయిర్ వచ్చింది, అప్పటి నుంచి కూడా నేను రీసెర్చ్ చేస్తూ స్లో స్లోగా డెవలప్ అవుతూ వచ్చాను. ఇప్పటి వరకు నేను అస్సలు కెమికల్ హెయిర్ డై అనేది యూజ్ చేయలేదు, నా హెడ్ మీద ఇదే యూస్ చేస్తాను. కెమికల్ హెయిర్ డైస్ యూస్ చేస్తే స్కిన్ క్యాన్సర్స్ వస్తాయండి. సో తప్పకుండా న్యాచురల్ వేలో ఈ విధంగా డిఫరెంట్గా ట్రై చేయండి, తప్పకుండా మీ వైట్ హెయిర్ న్యాచురల్గా బ్లాక్గా మారుతుంది. ఈ టెక్నిక్ ఎక్కువగా సైనస్ మైగ్రేన్ వాళ్ళకి చాలా హెల్ప్ఫుల్ అవుతుంది. సో తప్పకుండా మీరు ట్రై చేయండి. ఇక్కడే కాదు, ఇంటర్నల్ పౌడర్ తప్పకుండా తీసుకుందాం. ఆ వీడియో డిస్క్రిప్షన్ అండ్ స్క్రీన్లో ఉంటుంది, తప్పకుండా చెక్ చేయండి. So see you next with more health and beauty tips. Bye-bye.